สวัสดีครับผม พ้อกันอีกแล้วครับ มื้อนี้ครับ เช้านี้ครับ ครับ วันศุกร์ครับ มื้อนี้ครับ เดี๋ยวผมสิมาติดตามศิษย์ไอ้การเกษตรนะครับ คันนี้บักไตเติ้ลซิ่งครับ เป็นคนขับครับ คูโบต้า L5018 ครับ นี่แหละครับ กำลังไถนาหดอยู่ตอนนี้ครับ ให้แม่ใหญ่เที่ยงครับ ศิษย์ไอ้การเกษตรครับ เดี๋ยวหลังจากเบิ่งรถไถแล้ว เดี๋ยวสิไปเบิ่งรถเกี่ยวข้าวพุ้นครับ พุ้นรถเกี่ยวข้าวของไอ้การเกษตรกำลังเกี่ยวอยู่นั่นครับ นะครับ กำลังเกี่ยวนั่น เดี๋ยวมาเบิ่งรถไถคูโบต้าจักคราวกันครับ เช้าแรกเลยครับ มื้อนี้ครับ วันที่ 22 วันศุกร์ครับ มื้อนี้ครับ แดดบ่ทันออกปานใดครับ มื้อนี้ครับ แต่มันงอกๆแงกๆอยู่แถวใกล้ๆบ้านนี่แหละครับ สายมาไปไกลหลายมันแดดฮ้อนครับ พี่น้องเอ้ยครับ ครับ คูโบต้า L5018 หกผานหลัง ตัวดันหน้าหนึ่งครับ นี่ครับ ผู้ใดจะมาติดต่อก็มาครับ มีรถไถ รถแทรกเตอร์ รถเกี่ยวข้าวก็มีครับ ของไอ้การเกษตรบ้านแมด ของเสี่ยเอี้ยงเกวินี่แหละครับ ผมก็มาหากินอยู่นำเพิ่นนี่แหละ แต่ว่าไถนาหดไว้ เวลามาไถตอนนาปี น้ำฝนตกถืกก็ไถง่ายครับ ดินก็นุ่มครับ หญ้าก็บ่ค่อยเกิด ครับ ตอนนี้บ่าวไอ้ซ้ำน้อย บักไตเติ้ลซิ่ง กำลังขับไอ้ไถนาหุดอยู่ตอนนี้ครับ ครับ คูโบต้า L5018 ครับ ของอ้ายการเกษตรบ้านแมดครับ ครับ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งให้ก่อนค่ำอีสานบ้านแมดเด้อครับ ครับ กะสิจากไปจากบักหำน้อยไตเติ้ลซิ่งกันเด้อครับ เดี๋ยวไปเบิ่งรถเกี่ยวข้าวต่อครับ ไปเลยครับ ครับ กะสิจากไปจากบักหำน้อยไตเติ้ลซิ่งกันเด้อครับ เดี๋ยวไปเบิ่งรถเกี่ยวข้าวต่อครับ ไปเลยครับ